สวัสดีทุกคน มื้อนี้เฮาสิมาเล่นแฟรงโก และสเต็ปเล่นแฟรงโกแบบง่ายๆเลยก็คือ ไปดึงบัฟเขา กวนตีน การแบบสิเล่นแฟรงโกให้ดีก็คือแบบต้องกวนตีนศัตรูให้ได้หลายที่สุด ถึงเกมหั้นมันสิเป็นอะไรก็ตามแต่ต้องกวนตีน โอ้ ได้เกี่ยว ฮูเหลี่ยมกูอีกเว้ย ถือว่าแทงเขาบ่ธรรมดา แต่เฮาบ่สน เริ่มภารกิจดึงบัฟอีกเทื่อ สวยงาม นี่แหละสเต็ปในการเล่นแฟรงโกให้สนุกอะ ต้องทำแบบนี้ เข้าใจบ่ ได้เกี่ยว ทีมครับ ซอยเฮาแหน่ วับ เออ เราเป็นดิจิตอล สาวเบทิส ซอยกูเดติ ดึงสวย โอ้ ธรรมดาได้สาวเบทิสเท่านี้ ชวับ เอ้า ผิดพลาด คำนวณแรงลมผิดพลาดไปหน่อยหนึ่ง ได้ยังไงมันก็ต้องมา คำนวณแรงลมแล้ว ลมมันน่าสิแฮง บ่สนละ คว้าตัวนี้ก่อนเลย สวย จังได๋ได้เกี่ยว สวย ขอคำนวณแรงลมมา ยืนเออไว้อย่างนี้ สตันไป 3 วิ ตอนนี้เฮาเห็นอยู่แล้ว สวยงาม เจ้าเฮ็ดเก็บงานเนาะ เจ้าเฮ็ดเก็บงานไปอีกแล้ว มันว่าจังได๋ล่ะ ซังเออ คือห้าวแท้ Let me teach you some rules, Cubs. อีลิลลี่นี่คือแบบ ก็ยากแท้มึง ขอวัดแรงลม สวย เอ้า แทงกูก็กัดเมียน เพื่อไป เอ้า ได้เบทิส เบทิส เบทิส สวย แบบนี้นะ ซุมเจ้าเอ้ย เล่นนั่นแฟรงโกนะ ต้องกวนตีน สเต็ปในการเล่นแฟรงโกอะ ง่ายๆแบบนั้นแหละ เออ ใส่ความยังมาตุยบัฟกูติ เอ้า จังหวะนี้ทีมเฮาบ่มา เอ้า บ่ถืกอีก Let me teach you some rules, Cubs. เราก็ลงมาซอย เจาะเห็ด สวย จังได๋ลิลลี่ จักมันเป็นอะไรช่วงนี้ ลมมันแฮง ใช้สกิลอะไรบ่ค่อยถืกปานใด โอ้ เบิ่งเจาะเห็ดนะพุ้น เจ้าก็อย่าตึงหลายทอด เฮ้ย เอื้อ จังได๋เจาะเห็ด โอ้ คือตึงแท้ว่า ตัวตึงเด้นี่ เอ้า ตัวตึงเฮาได้ไปคุยกับเหล่ามะม่วง I'm gonna teach you some rules, cubs. แล้วเขาก็ได้เกิดขึ้นมาแล้ว ขี่ก้อนเมฆสีขาว ตัวนี้มันชื่ออะไรวะ ลืมชื่อมันละ เหี้ยก็ได้ขี่เมฆสีขาวมา กูตายอีกแล้ว A real fighter never runs. สวย เอ้า ได้คิว เอ้า เขาเจ้าได้เต่าเว้ย เออ อยากรอดแล้ว Time to teach you guys a lesson. เจ้าเห็ดนี่โคตรตึงเลย ในป้อมก็บ่เว้นอีก ตัวเลือดกูก็เกาะมาก่อน สวยงาม เออ กูเกิดยังไม่ถึงนาทีเลย จังได๋เจ้าเห็ด สวย